여러분 안녕. 나 무적이에요. 주인놈 나 몰래 내가 너 좋아하는 귤건에다가 걸렸어요. 주인놈 내가 눈치 빠른 거 넌 모르나 봐요. 한 개만 달라고 공손하게 쳐다봐요. 결국 지만 처먹었어요. 망할 주인놈. 지 혼자 귤 처먹고 너 내 옆에 누웠어요. 주인놈 눈치 없어요. 여자친구 없는 이유가 다 있는데 주인놈 지만 몰라요. 아주 근처도 있기 싫어서 나 일어나요. 저리 손 치우거라 주인놈아. 주인놈 너와는 너 상종조차 하지 않겠다. 나 오늘도 개삐졌어요. 구독 좋아요 좀 눌러줘봐요.